미인폭포를 가려면 주차를 하고 가파른 길을 300m 정도 걸어가야 한다. 열애사 4차를 지나면 미인폭포를 만날 수 있다. 옥색 빛깔의 폭포를 보며 와우란 감탄사가 절로 나온다. 붉은 엽구가 에메랄드빛 폭포가 어우러진 천혜의 절경을 만날 수 있다. 시원하게 쏟아지는 물보라 멋지구나. 이름마저도 아름다운 미인폭포.
이곳에서는 여름 무더위가 사라진다. 옥색깔이 아름다운 폭포이다. 청량감 넘치는 소다색 물이 시원함을 선물한다. 아름다운 폭포의 풍광을 넋을 놓고 감상하게 된다. 통리협곡에 있는 미인 폭포 사진 명소로도 잘 알려져 있다. 청량감 넘치는 소다색 물이 시원함을 선물하는 폭포이다. 수려한 풍경의 자연 앞에서 멍때리기 좋은 여행지 죽서로이다. 대나무의 바람 소리는 언제 들어도 기분이 좋다. 대나무의 숲은 힐링과 마음의 여유를 선물한다. 용문바위, 사람들이 이곳을 드나들며 소원을 빌었다. 초록빛 세상도 이제 가을빛으로 물들겠지. 근데 문화유산 141호로 지정된 성내동 성당을 찾았다. 성당은 건물도 멋스럽고 주변 정원도 아름다웠다. 잘 꾸며진 정원 덕에 사진을 담는 즐거움이 있다. 브라질의 라우 데자이네루 예수상처럼 두 팔을 벌인 예수상이 인상적인 곳이다. 미국에서 온 야고보 신부, 한국전쟁 때 순교하셨다. 종교를 버릴 걸 거부하다가 결국 순교하셨다.
풍경이 아름다운 삼척에 가볼 만한 곳 성내동 성당이다. 여름이 끝나갈 때쯤 찾은 맹방해수욕장. 해변은 가을을 맞이할 준비를 하고 있었다. 해변의 풍경은 고요했고 차분했다. 삼척에서의 특별한 하루를 만나본다. 파도 소리를 들으며 걷는 즐거움을 느껴본다. 해변 바로 앞에 덕봉산이라는 섬 같은 산이 있다. 망망대해를 바라보면서 휴식을 즐겨본다. 파도 치는 바다는 보는 것만으로도 힐링이 된다. 둘레길로 된 산책길을 걸으며 행복을 느껴본다. 해안 배경이 펼쳐진 해안길을 여유롭게 걸어본다. 탐망로를 잇는 발걸음은 가벼워진다. 저망대에서 보이는 기암들이 파도에 춤을 춘다. 자연 앞에서 살아감의 교훈을 배운 하루였다. 갯바위가 모여있는 아담한 항구 갈라망을 찾았다. 한적하며 아기자기하게 볼거리가 있는 작은 항구이다. 바다가 그립고 파도소리가 생각나는 가고픈 그곳이다. 손때가 묻지 않은 예쁘구의 모습을 잘 간직하고 있다. 물길은 잔잔하고 에메랄드빛 바다는 호수 같다.
빨간 등대와 하얀 등대가 서로 정답게 마주보고 있다. 갈라망의 풍경은 몸과 마음을 차분하게 만들어준다. 옛날 폭우의 풍경을 오롯이 간직하고 있는 곳이다. 파도가 휘감아 돌면 그림 같은 풍경을 만나게 된다. 소박한 어촌마을에 정겨움이 느껴지는 갈라망이다. 한국의 나폴리라 불릴 만큼 풍경이 아름다운 곳. 국내에서 즐기는 해외 느낌의 여행지 장호항을 찾았다. 유리알처럼 맑은 물, 너무나 아름다운 장호항이다. 삼척의 장호항은 물이 맑기로 소문난 곳이다. 기암괴석의 한가운데에서 돌고래 가족을 만난다. 장호항의 풍경은 볼수록 더욱 아름답다. 기암괴석은 병풍처럼 풍경을 수려하게 만들어준다. 눈앞에 펼쳐진 청량한 바다, 삼척의 장호해변이다. 해상 케이블카가 있어서 여름 바다를 사진에 담기 좋다. 등대를 바라보며 지난 추억을 떠올려 본다. 바다 앞에서 그리움의 시간은 깊어만 간다. 등대는 바다를 건너서 우리에게 다가온다. 언제나 같은 자리에서 기다리고 또 위로를 해준다. 항상 그곳에서 우리를 지켜주는 고마운 등대.
몽주익의 영웅 황영조를 기리다. 어머니는 황영조에게 정신적인 버팀목이었고, 해내었던 어머니의 좋은 폐활량은 황영조에게 이어졌다. 1992년 바르셀로나 올림픽의 영웅 황영조. 올림픽의 꽃이라 하는 마라톤에서 금메달을 획득하였다. 56년 만에 금메달을 획득, 조국에 영광을 안겨주었다. 자기 자신과의 싸움에서 승리한 위대한 순간이었다. 태극기가 울리고 가슴 찐한 눈물을 흘렸다. 바르셀로나 올림픽 스타디움에 태극기가 휘날렸다. 고향 삼척 초곡리에 세워진 황영조 기념공원. 바르셀로나 올림픽 마라톤을 제패한 황영조 선수. 인간적인 승리, 그날의 감격을 기리기 위해 조성되었다. 황영조, 그는 파도처럼 달렸다. 몽주익의 영웅 황영조는 감동을 선물하였다. 감탄이 절로 나오는 멋진 곳, 초대바위 길이다. 바위 앞에서 파도가 한바탕 춤사위를 펼친다. 바람 부는 동해길은 멋스럽게 사진에 담긴다. 부는 바람에 마음 걱정 날리고 걸어본다. 아름다운 풍경 앞에서는 발걸음도 가벼워진다. 초대바위 길에서 걷는 즐거움을 체험한다. 걷는 여행은 아름다운 풍경과 함께 해야 한다. 출렁다리의 투명 유리로 파도 치는 모습이 매서웁다. 출렁출렁 파도도 춤을 추고 다리도 춤을 춘다.
마감 시간이 되어 아쉽지만 발걸음을 돌린다. 비가 온 후 반역에 비친 등대가 아름답다. 사진을 담을 때는 아이의 마음으로 돌아간다. 등대는 언제나 그 자리에서 우리를 기다려준다. 여름의 끝자락 해변은 한가했다. 평일에 찾은 해변은 여유로움을 선물한다. 동실동실 춤추는 파도를 느리게 담아본다. 삼척이라는 단어가 주는 어감이 예쁘다. 수채화 그림 같은 풍경의 해변은 너무나 예뻤다. 느리게 다가오는 감성이 깊은 해변의 풍경들. 파도가 모래밭을 캔버스 삼아 그림을 그린다. 의자 하나가 삼척 해변을 감성 여행지로 만들어준다. 해변은 언제나 좋다. 그래서 또 오게 된다. 2000년에 새천년을 맞이하여 개설된 새천년 해안도로를 찾았다. 이름만큼 환상적인 해안 절경을 품고 있다. 에메랄드빛 바다, 파란 물살이 아름답다. 바위에 부딪혀 하얗게 부서지는 포말 같은 그리움. 햇빛에 반사되어 빛나는 보석 같은 파도의 포말.
그리움 가득 담은 바다는 언제나 푸르다. 시간이 흘러 해안도로에 밤이 찾아온다. 파도 소리 가득한 이사부에 밤길을 걸어본다. 파도가 남기고 간 하얀 포말이 아름다웠다. 야경이 아름다워 드라이브 코스로도 각광받고 있다. 여름에서 가을로 가는 시간, 가을비가 내린다. 비가 오니 따뜻한 커피 생각이 간절해진다. 버너에 물을 끓이는 동안 빗물을 바라본다. 비 오는 풍경을 차 안에서 멍하게 바라본다. 살아가다 보면 멍 때리는 시간도 필요하다. 빗소리를 들으며 우중차박 휴식의 시간을 보낸다. 이문학 여행자의 아주 느린 여행을 꿈꾼다. 자박자박 내리는 빗소리를 들으며 행복한 시간을 보낸다. 비가 내리며 여름에서 가을로 계절이 바뀌어 간다. 그리움이 깊어가는 시간, 가을이 천천히 다가온다. 항구에 오면 언제나 보고 싶은 사람이 생각이 난다. 삼척이라는 여행지 매력에 서서히 스며든다. 발없는 새를 꿈꾸었던 아비정전의 장구경이 그립다. 단 한 번의 죽음을 앞두고 발없는 새는 쉴 수 있었다. 태양의 해변이라는 의미의 솔비치 삼척. 풍경이 아름다운 사진을 담는 즐거움을 느낄 수 있다. 파란 동해 바다의 시원함과 수려한 경관이 펼쳐진 곳.
지중해의 낭만을 재현한 솔비치 삼청 리조트이다. 그리스 산토리니 마을의 미학을 분딴 건축 양식. 하얀 외벽과 파란색 지붕의 조화가 돋보이는 곳이다. 동해안에서 그리스 산토리니의 낭만을 느껴보자. 다양한 각도에서 사진을 담는 즐거움 가득한 곳. 지중해에 온 듯한 이국적인 분위기가 멋지다. 어느 곳에서 사진을 담아도 인생 사진을 건질 수 있는 곳이다. 솔비치 삼척의 전체 테마는 그리스 산토리니이다. 빛을 품은 분수를 바라보며 마음의 위안을 얻어간다. 색색이 변하는 조명 빛깔, 그 안에서 감성 여행을 맛본다. 산토리니 광장의 밤의 풍경은 여전히 아름답다. 마치 외국에 온 듯한 이국적인 풍경을 만난다. 솔비치 삼척에서 산토리니의 낭만을 사진에 담아본다. 신라장군 이사부의 어를 이어받은 이사부 사자공원이다. 이사부 장군의 개척정신과 어를 이어받은 테마공원이다. 다양한 캐릭터의 조각품이 나를 봐달라고 손짓한다. 아이들 놀이터 너머로 푸른 동해바다가 펼쳐진다. 동해안의 아름다운 절경을 가까이에서 만날 수 있는 곳이다. 파도가 그림처럼 아름다운 여행지이다. 23명의 작가가 그림책을 다양한 기법으로 보여준다. 이사부 장군과 사자를 주제로 공원이 건립되었다.
감성 가득한 골목길 여행은 언제나 즐겁다. 벽화가 그려진 담장은 마음을 따뜻하게 만들어준다. 희망길을 걸으며 걷는 여행의 즐거움을 배워본다. 등대길을 올라서 바다를 품에 담아본다. 어업으로 생활하는 주민들이 모여서 만들어진 자연마을이다. 슬레이트 지붕, 시멘트 블록담, 좁은 골목, 텃밭까지. 70년대 한국 문화를 만날 수 있는 벽 너머엔 나리꼴이다. 걷는 여행의 즐거움, 커피 한 잔의 여유를 만나보자. 자판기 무인 카페에서 소박한 즐거움을 만난다. 눈앞에 펼쳐진 그림 같은 풍경에 감탄사가 절로 나온다.